హాయ్ ఫ్రెండ్స్, నేను మీ రఫీ. మీరు చూస్తున్నారు రఫీ ట్రక్ బ్లాగ్స్. ఈరోజు మన వీడియోలో టాపిక్ వచ్చేసి మనం అక్కడ లోడై బయలుదేరాం కదా మార్చల్లో. అక్కడి నుంచి మనం బీజాపూర్ వచ్చిన దాకైతే వీడియో మొత్తం షేర్ చేశాను ఫ్రెండ్స్. వీడియోని అయితే ఎక్కడ స్కిప్ చేయకుండా చూడండి. అలాగే మొన్న మనకి 1K సబ్స్క్రైబర్స్ రీచ్ అయిందని సెలబ్రేషన్ చేశాను. అలాగే నేను డ్యూటీలో ఉన్నాను కాబట్టి మా ఇంట్లో మా మిస్సెస్, పిల్లలు, అట్లాగే మా బామ్మడితో వచ్చాడు ఊరు నుంచి, మా తమ్ముడు వచ్చాడు. వీళ్ళందరూ కలిసి ఇంట్లో చేసుకున్నారు అనమాట. చిన్న బిట్ అది కూడా ఈ వీడియోలో యాడ్ చేశాను నేను. అంటే వాళ్ళ సంతోషం ఇంటికాడ చేసుకున్నారు వాళ్ళు. అది కూడా దీంట్లో ఈ వీడియోలో నేను షేర్ చేశాను ఫ్రెండ్స్. ఈ వీడియోని అయితే మీరు ఎక్కడ స్కిప్ చేయకుండా చూడండి. మీరు కనుక మా ఛానల్ని మొదటిసారి చూసే పని అయితే కింద కనపడుతుంది రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ ప్రెస్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ సింబల్ ప్రెస్ చేయండి ఫ్రెండ్స్. ఓకే, మనం ఏంటంటే ఈ వీడియో బాగా లెంత్ ఎక్కువ అవుతుందని పార్ట్ 1, పార్ట్ 2, పార్ట్ 3 అయితే విడదీసాము. ఇప్పుడు పార్ట్ 2 అయితే మనకు వస్తుంది. ఓకే, మనం ఇంకా లేట్ చేయకుండా వీడియోలోకి వెళ్ళిపోదాం. గో టు వీడియో. రారా అబ్బాయి, కట్ చేసుకుంటుండే ద్వారి ఈరోజు హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ రఫీ ట్రక్ వ్లాగ్స్. ఈ రోజు మాకు చాలా చాలా స్పెషల్ డే. ఏంటంటే మా యూట్యూబ్ ఛానల్ 1K సబ్స్క్రైబర్స్ రీచ్ అయింది. సో దానికోసం చిన్న సెలబ్రేషన్ చేసుకున్నాము. మా వారు లేకపోవడం వల్ల మా పిల్లలు, మా తమ్ముడు వాళ్ళు ఇద్దరు ఉన్నారు. వాళ్ళ వీడియో కలిసి చిన్న సెలబ్రేషన్ చేసుకున్నాము. ఇలాగే మా వారికి మీరు సపోర్ట్ చేస్తూ ఉండండి, షేర్ చేయండి, మా ఛానల్ని కామెంట్ చేయండి, మీకు తెలిసిన వాళ్ళందరికీ షేర్ చేయండి. మనం అయితే లోడ్ అయ్యి బయలుదేరాం ఫ్రెండ్స్. ఇది మనకి మార్చల్ ఎంట్రన్స్ అనమాట. ఇక్కడ నుంచి రైట్కి వెళ్తే 2 చింతల దాచాపల్లి వెళ్ళిపోతాం మనం. కానీ స్ట్రైట్కి వెళ్తాం, అదే గురిజాల మీదుగా దాక్షాపల్లి వెళ్ళిపోతాం. మనం ఏంటంటే స్ట్రైట్కి వెళ్ళిపోతాం. మార్చల్ల నాగార్జున సాగర్ మీదుగా పెద్దవరా అటు వెళ్ళిపోతాం అనమాట, మన పాత రోడ్డే. కానీ మీకు అయితే ఈ వీడియోలో నాగార్జున సాగర్ అయితే బాగా క్లియర్గా చూపిస్తాను సార్, ఎందుకంటే పగలు వెళ్తున్నాను కాబట్టి. ఓకేనా? డబ్బులు అబ్బాయి. ఇది వచ్చేసి మనకి మార్చల్ల రైల్వే గేట్ అనమాట. మార్చల్ల రైల్వే గేటు. ఇక్కడ రైట్ సైడ్లో వచ్చేసి మనకి మార్చల్ల బస్ స్టాండ్. డిపో అయితే ఊరు బయట సాగర్ రోడ్లో ఊరు బయట మనకి డిపో కూడా ఉంటుంది, మార్చల్ల డిపో. ఇక్కడ అంతా విగ్రహాలు ఉంటాయన్నమాట అందరి. అంటే వాళ్ళ పేర్లు నాకు తెలియదు ఫ్రెండ్స్, మీలో ఏమనుకోబాకండి. వాళ్ళ పేర్లు ఏందో నాకు తెలియదు, కానీ అంతా గొప్ప గొప్ప వాళ్ళు అనమాట వీళ్ళంతా. మంచి మన కోసం ఆ పాత రోజులో పోరాడిన వాళ్ళు వీళ్ళంతా. అందరి పేర్లు ఉంటాయన్నమాట. ఇక్కడ మాత్రం ఇందిరాగాంధీ అమ్మ ఉంది, అది పేరు తెలుసు నాకు. ఇదొకటి పేరు తెలుసు. ఇక అట్లా అది తర్వాత వచ్చేసి అబ్దుల్ కలాం గారి స్టాచ్యూ ఉంది, అబ్దుల్ కలాం గారిది. ఆ తర్వాత వచ్చేసి మహాత్మా జ్యోతిరావు అంట, పులే అంట, అది ఎవరు నాకు ఐడియా లేదు. ఇక తర్వాత ఎవరిది, తర్వాత వివేకానంద విగ్రహం. తర్వాత మన అన్నగారు సీనియర్ ఎన్టీఆర్ గారి ఫోటో. ఆ తర్వాత ఏమో నాకు తెలీదు. ఆ తర్వాత ఝాన్సీ బాయ్ అనుకుంటా. ఇక ఉన్నాయి. ఆ లాస్ట్లో ఇప్పుడు నెక్స్ట్ గాంధీ తాత లాస్ట్లో ఉన్న విగ్రహం చూసారా, ఇది మాత్రం ఏదో గొప్ప పేరే ఫ్రెండ్స్, పల్నాటి ఏదో పేరు ఉంటుంది, నాకైతే ఐడియా లేదు. కందుకూరి జానారెడ్డి గారు అని రాసింది దాని పేరు మీద. అంతా మనకి మార్చల్ల సెంటర్ అనమాట. ఎప్పుడు చూసినా ఇరుగ్గా ఉంటుంది ఈ ఊరు. ఎందుకో నాకు తెలియదు, అర్థం కాదు. లైన్ వచ్చేసి చాలా రోజులు అయితే అయింది, సుమారు 1 సంవత్సరం వస్తుంది లైన్ వచ్చేసి. ఎందుకంటే రోడ్డు బాగట్లేదని రావట్లేదు.
ఇప్పుడంటే ఇంకా మాచల్ లోడ్ ఎత్తుకున్నాను, ఇక తప్పదు కాబట్టి ఈ రోడ్ వస్తున్నాను. మనకి నెక్స్ట్ అయితే నాగార్జున సాగర్ గడ బండి ఆపి నేనైతే వీడియో తీస్తాను ఫ్రెండ్స్. వీడియో మీరు ఎక్కడా స్కిప్ చేయకుండా చూడండి. సాగర్ గడ బార్డర్ దాటినాక సాగర్ గడ ఆపి వీడియో తీస్తాను. అంటే నేను ఛానల్ స్టార్ట్ చేసిన కాడి నుంచి ఎప్పుడు ఇటు రాలేదు. సాగర్ తీద్దామని ఎప్పటి నుంచో కోరిక ఉంది. ఆ కోరిక ఈ ట్రిప్లో నెరవేరుతుంది ఫ్రెండ్స్. వీడియోనైతే నేను పార్ట్ 1, పార్ట్ 2, పార్ట్ 3గా అయితే విడదీస్తున్నాను ఫ్రెండ్స్. ఎందుకంటే మనకి అన్లోడ్ పాయింట్లు ఎక్కువ ఉన్నాయి కాబట్టి వీడియో లెంత్ ఎక్కువ అయిపోయింది. కాబట్టి అందుకని అట్లా చేస్తున్నాను. ఇక్కడ నుంచి రైట్గా అనమాట, ఈ చెక్ పోస్ట్గా ఈ రోడ్ అనమాట. ఈ రోడ్ వెళ్తుంది ఎత్తుపోతున్నాలు, అది వాటర్ ఫాల్స్ వెళ్తుందిరా. అక్కడ రాసింది చూడండి బోర్డు, ఏపీ హోటల్ టూరిజం అని. కానీ ఇక్కడ బోర్డు ఏం లేదు. ఉంది ఫ్రెండ్స్, రూమ్స్ అని, రెస్టారెంట్ అని, మనకి వాటర్ ఫాల్స్ అని 3 కిలోమీటర్స్ బోర్డు రాసింది చూసారా. చావల్ ఖరాబ్. ఇక్కడ నుంచి అయితే మనకి మెరకలు స్టార్ట్ అవుతుంది ఫ్రెండ్స్. చూసారా అప్పు ఉంది. అంటే మరీ అంత పెద్ద ఘాటీ రోడ్ ఏం కాదు. అంటే మన లారీకి వచ్చేసి లోడ్ బండి అయితే మూవింగ్ గేర్లో ఎక్కిద్ది అనమాట. అదే మనకి అటు నుంచి వచ్చేటప్పుడు అయితే, అటు నుంచి సాగర్ నుంచి అటువైపు నుంచి వచ్చేటప్పుడు అయితే రిటర్న్లో అయితే స్పెషల్ గేర్ కూడా అడిగిద్ది. 10 టన్నులు వేసినా కానీ 2 మెరకలు ఉంటాయి అనమాట. ఇటు ఏంటంటే అంత అప్ అండ్ డౌన్, ఇటు ఎక్కువ. అటేమో 2 పెద్ద మెరకలు ఉంటాయి. ఒక దాంట్లో ఏమో మూవింగ్ గేర్లో ఎక్కిద్ది, ఒక దాంట్లో స్పెషల్ గేర్లో ఎక్కిద్ది బండి. స్పెషల్ గేర్ అంటే లాస్ట్ గేర్ అనమాట. అదే అన్నిటికన్నా హెవీ గేర్ అనమాట. అది అంటే తెలిసిన వాళ్ళకి కాదు, తెలియని వాళ్ళకి చెప్తున్నాను ఫ్రెండ్స్. డౌన్ అనమాట. ఈ టర్నింగ్లో కొద్దిగా జాగ్రత్తగా వెళ్ళాలి ఫ్రెండ్స్. కొత్త వాళ్ళు మన డ్రైవర్లు ఎవరైనా ఇటు వచ్చినప్పుడు లారీ వేసుకొని కానీ ఏదైనా వెహికల్ వేసుకొచ్చినప్పుడు మనకు సాగర్ టర్నింగ్లో జాగ్రత్తగా ఉండాలి. ఎందుకంటే ఫుల్ టర్నింగ్లు ఉంటాయి, అందుకని జాగ్రత్త తోలుకోవాలి. అట్లానే నా వీడియో చూసే డ్రైవర్లు కాబట్టి ఇంట్లో వాళ్ళు చూస్తుంటారు. వాళ్ళకు ఎప్పుడన్నా ఇటు వచ్చినప్పుడు డ్రైవ్ చేస్తుంటారు కదా, వాళ్ళు కూడా కేర్ఫుల్గా అయితే డ్రైవ్ చేయండి ఫ్రెండ్స్ ఈ సాగర్ మెరకల్లో. ఎందుకంటే చాలా కర్వ్స్ అయితే ఉంటాయి, మెలికలు. ప్రతి ఒక్క మెలికి మనం హార్న్ కొట్టుకుంటూ వెళ్తూ ఉండాలి. ఎందుకంటే కొత్త వాళ్ళకి తెలీదు, మేమంటే డైలీ తిరిగేది కాబట్టి ఇటు ఎక్కడ ఏం మెలికి ఉందో, స్పీడ్ బ్రేకర్ ఉందో అని మాకు తెలుస్తుంటాయి. ఇక్కడ ఎదురు డౌన్ దిగంగాల్లో అయితే మన ఆంధ్ర బార్డర్ ఉంటుంది ఫ్రెండ్స్. డౌన్లో రైట్ సైడ్లో ఆంధ్ర బార్డరు. ఆ ఎదురుగా కనపడేది రైట్ సైడ్లో కనపడుతుంది కదా, అదే అనమాట డ్యాము, నాగార్జున సాగర్ డ్యాము. దగ్గర నుంచి కూడా చూపిస్తాను మీకు. అంటే మరీ దగ్గరికి వెళ్తాం కుదరదు మనం, అందుకనమాట. ఈ మన బార్డర్లో వీడియో అయితే తీయకూడదు. రైట్ తిరగానే ఆర్టీఓ బార్డరు, మళ్ళీ ఎమ్మటే మనకి నాగార్జున డ్యామ్ అనమాట. డ్యామ్ దాటిన సాగర్ వస్తుంది, సాగర్ ఊరు ఎంట్రన్స్. సాగర్ ఊరు బయటకి అటు మనకి తెలంగాణ బార్డర్ అనమాట. తెలంగాణ అటు నుంచి వచ్చే వాళ్ళకి అటు బార్డరు, ఇటు నుంచి వెళ్ళే వాళ్ళకి ఇటు ఆంధ్ర బార్డర్. ఇది అక్కడైతే ఆ బార్డర్లో మనం వీడియో తీయకూడదు కాబట్టి నేనైతే తీయట్లా. అది గవర్నమెంట్ రూల్స్ ప్రకారం మనం వీడియోస్ తీయకూడదు. ఇదే అనమాట కనపడుతుంది చూసారా డ్యాము, అది డ్యాము.
ఆర్టీఓ చెక్ పోస్ట్ దాటాము. దాటంగానే డౌన్లో మనకి నాగార్జున సాగర్ అనమాట. చూడండి మావాడు కూడా వీడియో తీయడానికి రెడీ అయ్యాడు. వాడి సెల్లో వీడియో తీసుకోవడానికి. అయితే ప్రజెంట్ నాగార్జున సాగర్ డ్యామ్ దగ్గర అయితే బండి ఆపాను నేను. మీకోసం నేను డ్యామ్ అయితే చూపిపోతున్నాను ఫ్రెండ్స్. చూడండి అక్కడ బోర్డు కూడా మనకు రాసింది. ఏమని బోర్డు రాసింది? ధన్యవాదాలు ఆంధ్రప్రదేశ్. చూసారా బోర్డు? ఆంధ్రప్రదేశ్ ధన్యవాదాలు అంటే ఆ తర్వాత ఇంక తెలంగాణలోకి ఎంట్రన్స్ అవుతాం మనం. ఇదే అనమాట మనకి. ఇదైతే డ్యామ్ చూపిస్తాను ఫ్రెండ్స్. ఇదిగోండి లోపలికి వస్తున్నాను మీకోసం. నేను ఫస్ట్ టైం అనమాట ఇలా బండి ఆపడం. చాలాసార్లు ఇటు వచ్చాను కానీ ఎప్పుడు ఇట్లా తీయలేదు నేను వీడియో. ఇదే ఫస్ట్ టైం నేను వీడియో తీస్తాను ఇట్లా ఆ బండి ఆపి. మరి ఈ బ్రిడ్జి ఉంది కదా, ఈ బ్రిడ్జి నుంచి మనం ఇప్పుడు వెళ్తాం. ఆ దారి ఉంది కదా, ఆ దారి అనమాట. మన లారీ ఆడ ఆగుంది చెట్ల అవతల. ఏది కనపడడం కూడా కనపడతలే. అక్కడ ఉంది లారీ మంది. ఇట్లా దారి వెళ్ళిపోయి ఆ బ్రిడ్జి మించి అటు వెళ్ళిపోతాం మనం. ఒకప్పుడు అంటే అక్కడ పైన డ్యామ్ పైన కనపడుతుంది చూసారు రోడ్డు. ఆ డ్యామ్ పై నుంచి లారీలు వెళ్ళేవంట ఆ డ్యామ్ పైన. కానీ నాకైతే ఎప్పుడు పోలేదు, నాకు తెలిసి అయితే లేదు. మా నాన్న వాళ్ళు హయాంలో వెళ్ళారు. ఫుల్ రివ్యూ. ప్రజెంట్ వాటర్ లేవు. వాటర్ అక్కడ ఫుల్గా స్టాక్ చేస్తారనమాట. అది ఓవర్ఫ్లో అయితే బండి వాటర్ ఇటు వదులుతారు. ఇక్కడ నుంచి మన కృష్ణా నదికి వస్తాయి అనమాట వాటర్. కృష్ణా జిల్లాలో బ్యారేజ్ ఉంది, కృష్ణా బ్యారేజ్, అక్కడికి వస్తాయి. ఇప్పుడైతే ప్రజెంట్ అస్సలు వాటర్ కొద్దిగా కూడా రావట్లేదు. మనం చూడవచ్చు, జూమ్ చేస్తున్నాం మీకోసం. ఇప్పుడు మనకి షాడో ఏంటంటే ఇట్లా ఎండ ఇటువైపు ఆపోజిట్లో ఉంది కాబట్టి కనపడతలేదు సరిగ్గా. ఈ బ్రిడ్జి ఉంది చూసారా, చిన్న బ్రిడ్జి. ఇది ఎప్పుడో అసలు పాతకాలం అంట, మనకి తెలియదు ఆ బ్రిడ్జి గురించి కూడా అసలు. అసలు మొత్తం ఎంత డౌన్ ఉందంటే అంత డౌన్ ఉంది. ఇక్కడ ఫుల్ డౌన్ అనమాట ఇదంతా. ఈ చేపలు పట్టే వాళ్ళంతా ఇక్కడ ఎక్కువగా చేపలు పట్టుకుంటూ ఉంటారు. మనకైతే ఇక్కడ బ్రిడ్జి వస్తుంది కదా, చూపించాను కదా ఇందాక బ్రిడ్జి. ఆ బ్రిడ్జి ఇదే అనమాట. ఈ బ్రిడ్జి దాటంగానే మనకు సాగర్ ఊరు వస్తుంది, నాగార్జున సాగరు. అది దాటి ఊరు బయటికి వెళ్ళంగా తెలంగాణ బార్డరు. ఈ బ్రిడ్జి మీద చాలా మంది ఆగితే ఫోటోలు అయి దిగుతుంటారు. మంది లారీ కాబట్టి ఆపితే ట్రాఫిక్ జామ్ అవుతుంది ఫ్రెండ్స్. అందుకని నేను ఇందాక బండి అక్కడ ఆపి వ్యూ అక్కడి నుంచి అయితే చూపించాను. మనకి ఇటువైపు వెళ్తే ఇక డైరెక్ట్గా కృష్ణా నదికి వెళ్ళిపోతాయి వాటర్ అంతా. అటువైపు వచ్చేసి డ్యాము. ఇందాక చూపించాను ఫోటో తీసి. ఇది డ్యామ్ అనమాట. ఈ బ్రిడ్జి యువతలేమో ఆంధ్ర బార్డర్, అవతల తెలంగాణ అనమాట. బార్డర్ కాదు, అదే యువతల ఆంధ్ర, అవతల తెలంగాణ. ఏంటంటే చాలామంది ఈ స్టాల్స్ పెట్టుకుంటారు. ఏమన్నా జ్యూస్ అని, సోడా అని, చిప్స్ ప్యాకెట్స్ అని అమ్ముకుంటుంటారు. కార్లో లాగి ఫోటోలు అని తీసుకుంటుంటారు అనమాట. ఇదే మనకి అది. సాగర్ ఊరంతా అయితే మనకి మెరకలుగానే ఉంటుంది. అంతా మెరక అనమాట. అప్ ఎక్కడం, డౌన్ దిగడం అట్లా ఉంటుంది సాగర్ ఊరంతా. ఇక దగ్గర డ్యామ్ దగ్గరికి వెళ్ళినాకైతే ఇంకా అప్పు ఉంటుంది, ఎక్కువగా మెరక ఉంటుంది. అయితే దాటేసాం, తెలంగాణలోకి వచ్చాం.
వచ్చేసి మల్లేపల్లి అయితే వచ్చాం ఫ్రెండ్స్. మనకి మల్లేపల్లి సర్కిల్ నుంచి లెఫ్ట్ తిరిగితే దేవరకొండ, స్ట్రైట్కి వెళ్తే మాలు హైదరాబాదు, రైట్కి వెళ్తే నల్గొండ. ఎండ మాత్రం చాలా విపరీతంగా ఉంది, భయంకరంగా ఎండ. అన్నమాట సర్కిల్. మనం మల్లేపల్లి దాటి దేవరకద్ర అయితే వచ్చాం. దేవరకొండ ఈ లెఫ్ట్ సైడ్ కనబడుతుంది కదా, అది వచ్చేసి హజరత్ అలీ దర్గా అనమాట. ప్రతి సంవత్సరం ఇక్కడ నేను చూస్తుంటా జాతర అయితే చేస్తుంటారు. జాతర అంటే ఉరుస్ అనమాట. ఉరుస్ అని మా భాషలో అంటారు. ఇది లెఫ్ట్ సైడ్లో కనబడుతుంది కదా, ఇది అనమాట హజరత్ అలీ దర్గా. ఇక్కడ చాలామంది కార్లు వేసుకొస్తుంటారు. లోపల నేను ఎప్పుడు వెళ్ళలేదు. దేవరకొండ ఊరు ఎంట్రన్స్లో ఉంటుంది. మల్లేపల్లి నుంచి వచ్చేటప్పుడు దేవరకొండ ఊరు ఎంట్రన్స్. మనకు వచ్చేసి ఇది కలవకుర్తి అనమాట. కలవకుర్తిలో అయితే ఉన్నాము. కలవకుర్తి సిటీ. మనకు వచ్చేసి ఇది మిడిజల్ దాటినాక టోల్గేట్ అనమాట. కలవకుర్తి తర్వాత మిడిజల్ తర్వాత టోల్గేట్. ఇది ఆటోమేటిక్ టోల్గేట్ మనకి. ఫాస్ట్ ట్యాగ్ టోల్గేట్ అనమాట. గేట్ వేసింది కదా, ఆటోమేటిక్గా గేట్లు వేసింది. ఇంకా ఉండే ఆటోమేటిక్గా అయితే గేట్లు వేసింది. కొద్ది రేంజ్ ఇదే అనమాట టైర్లో రాళ్ళు తీసే ఊకు. ఇన్ని రోజులు మీకు చూపించలేదు. ఏంటంటే మనకి రాళ్ళు ఇట్లా ఉంటాయి. మా వాడే టైలు కొట్టాయంట. ఇక్కడే 10 రాళ్ళు ఉన్నాయి. చూసారుగా, రాళ్ళు ఇట్లా తీసుకోవాలి మనం. టైలు కొట్టరారా అంటే కొట్టొచ్చా అన్నాడు. ఇక్కడ చూస్తే ఇన్ని రాళ్ళు ఉన్నాయి. ఏంటంటే రాయి మీద రాయి ఎక్కుందంటే అయిపోయినట్టే టైర్ పని. ఆ రాయి లోపలికి వెళ్ళిపోయింది. మోగులు కూడా ఒకసారి చూసుకుందాం. మోగులు బాగానే ఉన్నాయి మనకి. బండి ఏంటంటే మనకి మంచి హీట్లో వచ్చింది కాబట్టి కొద్దిగా ఒక అరగంట ఆపుకుంటే చల్లబడిద్ది. తర్వాత చల్లబడినాక రన్నింగ్ అయితే చాలా బాగుంటుంది. స్మూత్గా ఉంటుంది రన్నింగ్.
మా వాడైతే అద్దాలు చూసుకొని ఇంక బయలుదేరుతాం. మనం అద్దాలు చూసుకుని అయితే బయలుదేరాం ఫ్రెండ్స్. చర్చల నుంచి హైవే ఎక్కుతున్నా. ఈ హైవేలో మనం ఏంటంటే 7 కిలోమీటర్లు వెళ్ళి భూత్పూర్ నుంచి అయితే రైట్ తిరుగుతాను. మహబూబ్నగర్ వెళ్ళాలి కదా, మహబూబ్నగర్ మీదుగా మరికల్ వెళ్ళాలి కాబట్టి మహబూబ్నగర్ నో ఎంట్రీ ఉంటుంది. అందుకోసం అయితే నేను ఇక్కడైతే 7 కిలోమీటర్లు వెళ్ళి రైట్ దిగుతాను. భూత్పూర్లో కింద దిగి రైట్ దిగుతాను. మనకి హైవే వచ్చేసి వెనక్కి వెళ్తేనేమో హైదరాబాదు, ఈ ముందుకు స్ట్రైట్గా వెళ్తే బెంగళూరు హైవే. ఇది వచ్చేసి మనకి తెలంగాణ అయిపోయింది, కర్ణాటకలోకి అయితే ఎంట్రన్స్ అవుతున్నాం. బార్డర్ అనమాట ఇది. ఇక్కడ మామూలుగా పగలైతే పోలీసు వాళ్ళు ఉంటారు, ఇంకెవరు ఉండరు. ఇది ఇక్కడ నుంచి కర్ణాటకలోకి అయితే ఎంట్రన్స్ అయిపోయాం మనం. ఇదే బార్డర్. మనకి ఇక్కడ నుంచి యాదగిరి వచ్చేసి 35 కిలోమీటర్లు వస్తుంది. అక్కడ ఆయిల్ కొట్టించుకుంటాం అనమాట. టైం అయితే 10 అయింది ఫ్రెండ్స్ నైట్. టైం వచ్చేసి 11:15 అవుతుంది ఫ్రెండ్స్. ఆయిల్ అయితే కొట్టిస్తున్నాయి యాదగిరి బంకులో. ఇక్కడ ప్రజెంట్ రేట్ వచ్చేసి మనకి 85 రూపాయల 33 పైసలు ఉంది. ఈ రోజు నైట్ నుంచి అయితే డీజిల్ రేట్లు పెరుగుతాయంట, మరి చూడాలి. ఇక్కడ మన కుర్రోళ్ళు కూడా ఉన్నారు. డీజిల్ గా రేట్ పడతాయి 7 తారీఖు 7వ తారీఖు ఏమైనా పెరిగిద్ది అంటున్నారంట. అంటే తారీఖు ఎత్తనా डेट 5 है। అయితే ఆయిల్ కొట్టించాము 85 రూపాయల 33 పైసలు ఉంది ఆయిల్. ఇప్పటికి 167 లీటర్లు పట్టింది అనమాట. ట్యాంక్ ఫుల్ అయిపోయింది. ఫుల్ ట్యాంక్ ఫుల్. ముసలాడు ఎనీ టైం ఇక్కడే ఉన్నాడు బొంకులో. ఎప్పుడు పోతాడు తెలియదు మరి. पैसा कट करो 4 रुपये कट करो 14,300 करो 14,300 हाँ ओके। ఇప్పుడు మన టైం వచ్చేసి నైట్ 12:50 అవుతుంది ఫ్రెండ్స్. షాపూర్ దాటైతే నేను సింగిల్ రోడ్ అంటాను కదా, ఆ రోడ్లో ఉన్నాను. ఇక్కడ నుంచి మేము వెళ్ళాల్సిన బీజాపూరు ఇక్కడ నుంచి ఒక 40 ఒక 60 100 కిలోమీటర్లు అయితే ఉంది అన్లోడ్ పాయింట్. కానీ అక్కడ సేఫ్టీ లేదు మనం ఆపుకోవడానికి. అందుకనైతే చూసుకొని ఆడవచ్చు, ఆడ ఆపుతాను నిద్ర వస్తే. అంటే శివంగి బొంకు అంటాను కదా నేను, శివంగి ఆ పెట్రోల్ బంకు అక్కడ తీసుకెళ్ళి ఆపుతాను అనమాట. అక్కడ ఏదో కొద్దిగా సేఫ్టీ ఉంటుంది. కానీ ఈలోపు మళ్ళీ నిద్ర వస్తే ఇక మనకి సింగిల్ రోడ్లో కుమార్ హోటల్ అని చెప్తుంటాను కదా, అక్కడ ఆపైతే నిద్రపోయి పొద్దున్న లేచి వెళ్తాను. కుమార్ హోటల్కి వెళ్ళాలన్నా కానీ 40 కిలోమీటర్లు ఉంది. ఇంకా ట్రై చేస్తాను వెళ్తానికి. మావాడైతే అమ్మగా నాకేం పట్టింది అన్నట్టు నిద్రపోతున్నాడు మావాడు. వాడిని అటు నిద్రపోతున్నాడు. నా మీద జాలి దయ కూడా లేదు మావాడికి. అరే బయలుదేరిన కానీ బండి తోలుతాడని కూడా జాలి దయ లేకుండా పోను. నేను తోలుతా అన్నా కూడా అంటలేదు. ఇందాకేమో తోలుతానని చెప్పి 20 కిలోమీటర్లు తోలాడు. ఇక అంతే లెఫ్ట్ సైడ్ వెళ్ళిపోయాడు మళ్ళీ. నేను తోలుతుంటే నేను తోలుతానన్నా కూడా అంటలేదు. ఏం చేద్దాం కానీ అట్ట సాగుతుంది ఏదైనా. కుర్రోళ్ళ హవా అట్ట నడుస్తుంది, క్లియర్ హవా. అది
రాత్రి అయితే నేను వచ్చేళ్ళకి 2:30 అయింది ఫ్రెండ్స్. శివంగి బంక్ దగ్గరికి వచ్చా. ఇది మన కర్ణాటకలో శివంగి అనమాట. ఇక్కడ మన ఆంధ్ర బళ్ళు ఏంటంటే ఈ పెట్రోల్ బంక్, ఇండియన్ బంకు, ఇదేమో హెచ్పి బంకు. ఇక్కడ పెట్టి కొనుక్కుంటూ ఉంటారు. నాకు ఎడు తిరిగి రేపు ఈరోజు అన్లోడ్ లేదు, ఆదివారం. మన టైం వచ్చేసి ఉదయం 7:30 అయితే అవుతుంది. అన్లోడ్ లేదు కాబట్టి ఎడే పెట్టుకొని ఇంకా వండుకొని తిని కొనుక్కొని పొద్దున్నే 4 లేసి అయితే బీజాపూర్ సిటీలోకి వెళ్తా. ఇక మన ఈ రోడ్లో బీజాపూర్ సిటీలో 30 కిలోమీటర్లు పోతే బీజాపూర్ వస్తుంది. అక్కడ అనమాట మార్కెట్లో అన్లోడ్ బండి. తర్వాత సాంగ్లీ, మహారాష్ట్ర. సాంగ్లీ అంటే మహారాష్ట్రలోది. ఆ తర్వాత ఇచ్చలకరించి, అది కూడా మహారాష్ట్రలోదే. మరి బండి అయితే అన్లోడ్ అయ్యేదానికి ఎన్ని రోజులు పట్టిద్దో చూడాలి. నిన్న అనంగా అన్లోడ్ ఎత్తుకుని బయలుదేరా. ఇవాళ ఆదివారం లేతున్నట్టయితే ఈరోజు బీజాపూర్ అన్లోడ్ వేసాను. రేపు మహారాష్ట్ర 2 పాయింట్లు అయిపోయేది. కొంతమంది నాది ఇన్స్టాగ్రామ్ ఐడి అడుగుతున్నారు ఫ్రెండ్స్. ఇన్స్టాగ్రామ్ ఐడి కూడా సేమే, రఫీ ట్రక్ బ్లాగ్స్. సేమ్ ఐడి. ఇన్స్టాగ్రామ్ ఐడి పేరు కూడా రఫీ ట్రక్ బ్లాగ్సే. మనకి ఇప్పుడు టైం వచ్చేసి అయితే సాయంత్రం 5:30 అవుతుంది ఫ్రెండ్స్. మధ్యాహ్నం అన్నం తిని నిద్రపోయాను ఇక్కడ శివంగి బొంగు దగ్గర. చికెన్ వండుకున్నాం కదా, నిద్రపోయాను అన్నం తిని. ఇక్కడ మన ఆంధ్ర బళ్ళు చెప్పినట్టు ఇక్కడ 4 బళ్ళు ఆగినాయి. అవి అక్కడ 2 బళ్ళు 3 బళ్ళు ఉన్నాయి మన ఆంధ్ర బళ్ళు. ఈ బొంకులో వచ్చేసి ఇక్కడ ఈ మొత్తం ఆంధ్ర బళ్ళే. ఈ మొత్తం మా ఇంకోలు పేట బళ్ళు. ఇవన్నీ అన్ని పేట బళ్ళు కానీ ఇంకోలు బళ్ళు కానీ, బయట బళ్ళు ఏం లేవు. నేను చెప్పినట్టుగా ఇప్పుడు ఏంటంటే వీళ్ళు కొంతమంది వెళ్తారు, కొంతమంది ఆపుకొని నిద్రపోతారు. అది హెచ్పి బొంకు, ఇదేమో ఇండియన్ బొంకు. నేను కూడా కొనుక్కొని పొద్దున్నే 4 లేచి వెళ్తాను మార్కెట్లోకి. ఇక్కడ నుంచి 30 కిలోమీటర్లే కాబట్టి. ఈ ఊరి పేరు వచ్చి కర్ణాటకలో శివంగి అనమాట. తెల్లారైతే పొద్దున్నే 6 అయింది ఫ్రెండ్స్. ఇప్పుడు టైము బీజాపూర్ దాకా వచ్చాను. నాకు టికోట అదే శివంగిలో ఆపు కొనుక్కున్నా కదా. ఇక పొద్దున్నే 5 లేచి బయలుదేరాను. ఇప్పుడే బీజాపూర్ వచ్చాను అనమాట. మనం మామూలుగా ఈ బీజాపూర్ బైపాస్ నుంచి లెఫ్ట్ తిరుగుతాం ఎప్పుడు డైలీ. ఇప్పుడు ఏంటంటే మార్కెట్ సిటీలో కాదు, రైట్కి వెళ్ళాలా. రైట్కి వెళ్ళి హైవేలో సోలాపూర్ రోడ్లో 3 కిలోమీటర్లు వెళ్ళి మళ్ళీ ఇండి రోడ్లో ఒక 3 కిలోమీటర్లు వెళ్ళాలి. మనకి విజయవాడ కాంప్లెక్స్ ఉంటుంది కదా మార్కెట్, గొల్లపూడి మార్కెట్, అలా ఉంటుంది అనమాట పెద్ద మార్కెట్. ఒకప్పుడులో సిటీలో ఉండేది ఇది. అల్లాడిపోయేవాళ్ళం. 1 సంవత్సరం నుంచో ఏమో బయటకు వచ్చేసింది. ఇప్పుడైతే బాగుంది చాలా ఫ్రీగా. అప్పుడులో అసలు అల్లాడిపోయాం. డైరెక్ట్గా వెళ్తే మనం బీజాపూర్ సిటీలోకి వెళ్తాం కదా, రైట్ తిరుగుతాం అనమాట. అసలు ఒకప్పుడులో బీజాపూర్ ఊళ్ళో ఈ పప్పులు దింపాలంటే అల్లాడిపోవాలన్నమాట. ఒక బండి సరిగ్గా పట్టదు అందులో. అలాంటిది ఇప్పుడు హాయిగా ప్రశాంతంగా ఉంది. ఊరు బయటకు వచ్చేసినాయి మార్కెట్లన్నీ. స్ట్రైట్కి వెళ్తే సోలాపూర్ 100 కిలోమీటర్లు అంట. మొత్తం హైవేనే ఆ 100 కిలోమీటర్లు కూడా. కానీ అక్కడక్కడ వేస్తున్నారు హైవే, ఇంకా సరిగ్గా అయితే పూర్తి అవ్వలేదు. ఇక్కడ ఐచర్ షోరూమ్ ఉంది కదా రైట్ సైడ్. ఇక్కడ నుంచి అయితే లెఫ్ట్ దిగిపోవాలి మనం మార్కెట్కి వెళ్తాను. సోలాపూర్ రోడ్లో 3 కిలోమీటర్లు వచ్చి దిగిపోవాలా. షోరూమ్ రాయల్ ఎన్ఫీల్డ్ షోరూమ్ కూడా ఉంది. బ్రిడ్జి కింద నుంచి రైట్ తిరగాలి. ఇండి రోడ్డు అని అడగాలి. ఇండి రోడ్డు. మనం ఈ రోడ్లో 2 కిలోమీటర్లు 3 కిలోమీటర్లు పోతే రైల్వే గేట్ వస్తుంది. రైల్వే గేట్ పక్కనే మార్కెట్ కూడా, చాలా పెద్ద మార్కెటే. బాగా రోడ్లు కూడా బాగా పెద్ద విశాలంగా ఉంటాయి. ఈ రోడ్లో వెళ్ళాలి. కాడికైతే వచ్చాము. ఇదే కాంప్లెక్స్ మొత్తం మార్కెట్ అంటే ఇదే అనమాట. ఈ బిల్డింగ్లు ఉన్నాయి కదా అవన్నీ అవే.
ఎంట్రన్స్ వచ్చి రైల్వే గేట్లో దూరి బయటికి వెళ్ళంగానే ఎంట్రన్స్. అదే ఎంట్రన్స్. ఇదిగా ఆర్చ్లో లోపలికి వెళ్తున్నాయి. ఇవన్నీ ఇంకా కొట్లు అనమాట. మన కొట్టి ఇది ఎంట్రన్స్ కొట్టే. మనం వచ్చేసి అయితే బీజాపూర్ మార్కెట్లోకి వచ్చాం కదా ఫ్రెండ్స్. మనకు అన్లోడ్ ఎట్లా అంటే ఆ వెనక ఏమి లేవు. ఇక్కడ మధ్యలో తెల్లవి ఉంది చూసారా, ఆ తెల్లవి కాడి నుంచి 1 2 3 4 నెట్లు అయితే ఇక్కడ దిగుతాయి. మళ్ళీ ఈ 3 నెట్లు మళ్ళీ ఆ వెనక లేవు. ఎట్ట దింపాలో అర్థం కావట్లా, పిచ్చెక్కుతుంది అనమాట టైచర్ లోడ్ వాళ్ళు. ఆ వెనక ఏమో సాంగ్లీ వెళ్ళాలా, ఈ ఎదురు ఏమో ఇచ్చగంజి పోవాలా, ఈ మధ్యలో ఏమో బీజాపూర్ దిగాలి. ఇప్పుడు అటు ఇటు కాకుండా త్వర అయిపోయింది. తప్పేదేం లేదు, పప్పులు అంటే ఇంతే ఉంటాయి. దానికి ఇష్టపడే మనం తిప్పుతాం అనుకోండి బళ్ళు. మనకి ఈ కొట్లో వచ్చేసి 175, ఇంకో కొట్లో 35 అనమాట. అంతే, ఎక్కువ లేవు ఇక్కడ. మొత్తం 6 టన్నుల లోపే. ఒక్కో బస్తా వచ్చి 30 కిలోలు అనమాట.